초기 저맛에도 연기가 제로인 거꾸로 난로 한번 보시죠. 연기랑 불이 뒤로 빨려 들어갑니다. 이래서 다들 거꾸로만 찾는다. 아, 거꾸로. 자, 보시면 지금 밑에서 밑에 연기 나는 거 보이시죠? 불의 방향도 뒤쪽으로 누워있는 불의 형태입니다. 예스. 불이 위로 올라가고 온다고 하면 불이 붙어야 정상입니다. 자, 1, 2, 3, 4, 5 절대 안 붙습니다.